동찬아 동찬아 그러면 안 돼 동찬이 동찬이 거 따로 해 그렇게 하면 다쳐 뒤에 있는 사람은 가보지 위에 있는 사람만 가볼게 뒤에 있는 사람만 가보자 뒤에 있는 사람만 가보자 뒤에 있는 사람만 가보자 뒤에 있는 사람만 가보자 그냥 가볼래 가오는데 가보다 가보다 잡으라는 말 싫어? 형 잡으라는 말 안 해줄까? 응 우주 조심 어 안 떨어지게 조심해 그래요 아빠 그래 고마워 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 고맙